तुझको लगाऊंगी मैं खींच के गोवा वाले बीच पे बेबी आंखें मीच के ठंडे ठंडे बियर पियेंगे दोनों फोटो खींच के गोवा वाले बीच पे এমনি এমনি পড়ায় না, আমাকে দিয়ে অনেক কাজ করায়। মেহুল পিঠ চুলকে দে, মেহুল মাথা টিপে দে। মেহুল বড় হচ্ছ কেমন? কি কি মানে কি? তোর কি এখন পিঠ চুলকে দেওয়ার বয়স আছে? बड़ी बड़ी बात तेरी छोटी छोटी सोच क्यों है जी ओहो बाजी उखड़े उखड़े क्यों खड़े जी हंसता तो हंसते की दुनिया भी हाँ जी ओ आए जो फ्लोर कुड़ी तो खूब मचाए शोर तू भी झूम लेना इसकी बीट दे कुड़ी नू नचने दे हाँ नचने दे तू आज लगाने रे ढूंढके हाँ चमके कुड़ी नू नचने दे আমি রাধার প্রেমে মাতোয়ারা থাকবো না কোনা না না যেতে দেব না তোমায় হৃদ মাঝারে রাখবো ছেড়ে দেব না তোমায় याद पिया की मेरे पिया की हाय पिया की आने लगी हाय भीगी भीगी আমার বাচ্চা ভালো হবে না তো? আমি ভালো না যে? আমি মিথ্যা কথা বলি, আমি বদনাম করি মানুষের ব্যাপারে, আমি রাস্তাঘাটে চিপসের প্যাকেট ফেলাই, আমার বাচ্চা ভালো হবে কোন দিক দিয়ে? আমার আসলে একটা দুধে দেওয়া তুলসী পাতাকে বিয়ে করতে হবে, জাস্ট ব্যালেন্স করা। टिप बरसा पानी